నా ఫోన్ వచ్చి 12,000 అమ్మాయి ఇదొకే అనిపించి నేను తినాలి దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నాడు అట్లా ఏంటి ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలము నా ఫోన్ తీసే నా ఫోన్ తీసుకుని ఎవరిదే కాల్ చెప్పి కలిగో ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటారా చెప్పు తీసుకుంటారా ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వడం తీసుకో ఇస్తావా ఇవ్వా చెప్పు తీసుకోవాలంటే ఏంటి అసలు ఏంటండి దాన్ని పట్టుకోండి అమ్మాయి నచ్చండిగా